বুলে, "মিয়া সাব অকলরে কইছি ওয়াজ করমু, আর আমরা দোকানে দোকানে চা খাইমু, রং ঢং করমু। ইটা অইলো গি দস্তুর মতো একটা নাফরমানি।" ঠিক আছে না নি সাব? আপনে মেহমানরে দাওয়াত দিবা, আর এর বাদে ঘর তনে বারইয়া যাইবা গি, ইটা কি জাত মেহমানদারি? من كان يؤمن بالله واليوم الآخر فليكرم ضيفه، أو كما قال عليه الصلاة والسلام، رواه البخاري ومسلم। পড়ইন না সুবহানাল্লাহ। সুবহানাল্লাহ। যে ব্যক্তি আল্লাহ এবং আখেরাতর উপরে ঈমান আনলো, ই ব্যক্তি মেহমানরে সম্মান করলো। ওয়াজ তো হুনবা আপনারা। আমরা যেরা ওয়াজ করি, এরার তো ধরউক্কা ওয়াজ করতেউ আছি, হুনতা তো আপনারা। তে গতিকে ধরউক্কা প্রত্যেকরে আমি অনুরোধ করমু, দোকানপাটে যেরা আছইন, এরা মোটামুটি ওদার ছাড়িয়া আউক্কা, লায় লায় অনো বউক্কা আইয়া। আর নাইলে আপনারা আপনারার কইলেন যান ওয়াজ, আমি যাইমু গিয়া। ইটা ওয়াজর লাগি তো আমরা ইনো, ওয়াজ আমরার বিজনেস নি? জি। মিয়া সাব অকলর, আলিম অকলর ওয়াজ বিজনেস নি? বিজনেস যেরা করে, তারা তারা করে। ইনো ওয়াজো বইমু, ফর্মুলা মেইনটেইন থাকবো, discipline means obedience to some set rules। আছে না নি? তার নিয়মানুবর্তিতা যদি মুসলমানর আমরার মাঝে থাকলো না, তে আমরা কিতা ইনো? আল্লাহ রাব্বুল আলামিনে আমরা প্রত্যেকরে কবুল করউক, কউক্কা আমিন। আমি কোরআন শরীফর এক আয়াত পড়ছি, فأما من طغى, যেরা অবাধ্যচারী অইগেছে, আল্লাহ রসুলর হুকুমর অমান্য কাজ করে, অবাধ্যচারী অইছে। وآثر الحياة الدنيا, দুনিয়া খাইবার লাগি মানষে ধরউক্কা বেহুশ বেকরার অইগেছে গি। খালি দুনিয়া দুনিয়া করের, আল্লার ডর রসুলর ডর নাই, ই মহব্বত হরাইলাইছে। فإن الجحيم هي المأوى, আমার আল্লায় ফরমাইন, এরার ঠিকানা, فإن الجحيم هي المأوى, আল্লার জাহিম দুজখ এরার অইবো ঠিকানা। আবার আল্লায় কোরআনো কইন, وأما من خاف مقام ربه ونهى النفس عن الهوى فإن الجحيم هي المأوى। যে ব্যক্তি আল্লারে ডরাইয়া কিলা মাবুদর দরবারো হিসাব দিমু, অউ ডরে চিন্তায় চিন্তিত অইয়া, আল্লার ডরে আল্লার বন্দায় আল্লার নাফরমানি ছাড়ি দিছে, মনর খারাপ জিনিসরে হরাইলাইছে, فإن الجنة هي المأوى। আমার আল্লায় ফরমাইন, এরারে আমি জান্নাতুল মাওয়া করি এক বেহেস্ত বানাইছি, এই বেহেস্ত দিমু আল্লায় তারারে ঠিকানা। পড়ইন সুবহানাল্লাহ। আরক দলিল, ই যে বেহেস্তো যাইতাম আমরা, ইখান ফাঁস কতখান, ই বেহেস্ত ইখান কেমলা? বুলে, ই বেহেস্তর নমুনা করা একজন মুমিন মুত্তাকি মানুষ যুদি অয়, এই মুত্তাকি মানুষ থাকবা আসমান আর জমিনর মাঝে ফাঁক জেগা যতখান, অতখান অইলো গি এন বাদশাইর জেগা। পড়উক্কা সুবহানাল্লাহ। দলিল কিতা? سارعوا إلى مغفرة من ربكم وجنة عرضها السماوات والأرض أعدت للمتقين। আসমান আর জমিনর মাঝখানো যত ফাঁক জেগা থাকবো, অতখান জেগা আল্লাহ পাক পরওয়ারদিগারে আলমে অউ মানুষ যে বেহেস্তি মানুষ, এই মানুষ যে একজন মানুষে থাকবা, এই রাজত্বর মালিক কিন্তু আল্লায় তানে বানাইবা। আসমান আর জমিনর মাজর ভিতরর যা জেগা, বুলে ফাঁস আল্লায় কইয়া দিছইন, ইখানর দিক আল্লায় উল্লেখ করছইন না। তে করা কিলা দেখবায়? বুলে চউখ মেলো যুদি, কুরআনর আয়াত। বুলে, إذا رأيت ثم رأيت نعيما وملكا كبيرا। চউখ দৃষ্টি প্রসারিত করিয়া যে সময় আল্লার বন্দায় চাইতে থাকবো, আল্লার বিরাট রাজ্য দেখবো, ই রাজ্যত অইবো আল্লার বন্দার ঠিকানা। পড়উক্কা সুবহানাল্লাহ। তে ই রাজ্যর ঠিকানা অইলে, ই ঠিকানা যুদি অয়, ইনো তো বিয়া শাদিরও দরকার আছে। আমার আল্লায় কইন, তুমরা ইলা নায়, فيهن خيرات حسان, ইনো সুন্দর সুন্দর মহিলা অকল রাখছইন হুর পরি, حور مقصورات في الخيام, এরা সব সময় ঢাকনা থাকে, অথচ لم يطمثهن إنس قبلهم ولا جان، فبأي آلاء ربكما تكذبان। কুনু জিনে ইনসানে এরারে স্পর্শ করছে না, অথচ আমি আল্লায় যে তুমার তানর লাগি ই নিয়ামত সৃষ্টি করছি, হে বন্দা আর বান্দি অকল, আমার কুনখান তুমরা অস্বীকার করবায়? কইয়া আল্লায় প্রশ্ন করইন আমরারে, পড়উক্কা সুবহানাল্লাহ। এতে দেখা গেল শবে বরাত তো আইছে, হকলেউ পড়াইলারা। শবে বরাত আইছে, শবে বরাতো হকলে মাফ পাইলিবা। আছে নায় নি? এদিন রাইত ললিবা কুরো হুরুর তাই করে। আছে নায় নি? বলে, "হেই, সেই ঘুমাইবা বে। হউ গুরুস্থানো যাও, হউ গুরুস্থানো যাও, হউ গুরুস্থানো, হকল গুরুস্থান হুদাও জিয়ারত।" আর ফজরর আক্কানো নিরাই পড়ি ঘুমারা, খখড়াইয়া। ই মানুষর আস্তা রাইতকুর বন্দেগি আছিল অইবো নি? বলে, "না।" বলে, অতটুক পর্যন্ত জিনিস অইলো, শবে বরাতর রাইত আল্লায় সব মানষরে মাফ করবা। قوموا ليلة النصف من شعبان فإنها ليلة مباركة فإن الله يقول فيها هل من مستغفر فأغفر له। পড়উক্কা সুবহানাল্লাহ। শবে বরাতর রাইত আল্লায় সব মানষরে মাফ করি দিবা, আর ডাক দিবা, فأغفر له, আমার গেছে কেউ চাওরা থাকতে চাও, আমি আল্লায় তুমারে মাফ করি দিমু। কিন্তু হিদার হুজুর অকলে কইছইন, খরা কইবা, খেরারে মাফ করতা নায়, আমি অখানতা একটুক আপনারার সামনে তুলিয়া ধরি। শবে বরাতর রাইত আল্লায় সব মানষরে আল্লায় মাফ করবো। এক গুরু মানুষ পয়লা অইলো আল ইশরাকু বিল্লাহ, যেরা আল্লার লগে শরিক করছে, পড়উক্কা নাউজুবিল্লাহ। শরিক কেরা করে? আল্লার লগর শরিক করা, আল্লার লগে শিরিক করা, আল্লার সমতুল্য বানাইলেওয়া। কুনু মানুষ মুকামো গেছে, যাওয়ার বাদে, "ও বাবা, তুমার কান্দাত আইছি রে বা, আমারে মাফ করি দেও" কইয়া মুকামো সইজদা দিলাইছে। খালি মুকামো নায়, খুদ নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর রওজার সামনে গিয়া কেউ যুদি সিজদা দিলায়, লগে লগে শিরিক অইবো, বেঈমান অইবো, তার ইমান নসিব অইতো নায়। পড়উক্কা নাউজুবিল্লাহ। إن الشرك لظلم عظيم। নিশ্চয় ই শিরিক গুনা অইলো গি বড় কঠিন গুনা। তে শিরিক গুনার মাঝে বহু জাতর শিরিক অকল আছে। বউত মানুষ সমাজর মাঝে আছে, গান গায়, "কালিয়ার কানাই রে, তুই বড় বিষম ধান্দাখোর।" তো কয়জন বওয়াত আছইন, ফাম দেওরা, এরা, হে, হে, বুঝা যাইবো, কুকরে মাইর হড্ডা, আস্তা রাইত। ইলা আছে নি সমাজো না নাই? রাইত ঘুমাইতা পারতা নায়, আস্তা রাইত তারা গেড় গেড়ি ডাকে। অথচ কর কিতা, কালিয়া কানাই, ইতা আমরার মুসলমানর কুন্তা নি? কেউ আছইন নি? না, এইন আমরার বাপ-দাদার কুটুম, ইতা অইলো অইন্য অইন্য ধর্মর মানষর নাম। এরলাগি আপনে গাইতা, "قل ادعوا الله أو ادعوا الرحمن أيا ما تدعوا فله الأسماء الحسنى।" আল্লারে ডাকো সুন্দর সুন্দর নাম ধরিয়া, রহমান, রহিম, কুদ্দুস, সুবহান। ইতা তনে হরিয়া যেলা, নমাজও নাই, বন্দেগিও নাই, খালি হ্যাঁ, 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 হ্যাঁ মারি মারি যেরা যারা, এরা আল্লার গেছে জবাব দিবা, আল্লার গেছে মাফ চাইন যান। আর না অইলে আল্লা পাক রাব্বুল আলামিনে فأغفر له কইয়া আইছইন, মাফ করি দিবার লাগি, আল্লার মাফি এরা পাইতা নায়, যুদি শিরিকর লগে সম্পর্ক থাকে। পড়উক্কা নাউজুবিল্লাহ। এমনে কইতা, আপনে আল্লা আল্লা ডাকতা ডাকউক্কা, কালিয়ার কানাই রে, তুই বড় বিষম দাদা। ই কালিয়া কিগু আর কানাই কিগু? ইগুর লগে সম্পর্ক নি আমরার মুসলমানর? তে তো ইনো শিরিক করলো। إن الشرك لظلم عظيم। আর হাদিস শরীফ অইলো, الكبائر إشراك بالله, কবিরা গুনা অইলো গি বড়, কবিরা গুনার মাঝে সবচেয়ে মারাত্মক অইলো গি শিরিক, অউ আল্লার লগে শরিক করা। এদিন শবে বরাতর রাইত ই মানষে আল্লার গেছে ডাকলে দোয়া কবুল নায়। শবে বরাতর রাইত আল্লায় মাফ করি দিতা নায় কিছু মানষরে। এক দাগ মানুষ আছইন লুভী মানুষ, ইতারে মাফ করি দিতা নায়। লুভ আছে নি সাব অকল? লুভ করলে পাপ, লুভে পাপ, আর পাপে মৃত্যু। লুভ করলে পাপ অইবো, আর পাপে মউত ঘটাইলিবো। গতিকে আল্লা রাব্বুল আলামিনে আমরারে হেদায়ত নসিব করতা। তের লাগি ধরউক্কা, লুভ তনে বঞ্চিত থাকতা। ছয়টা দুশমন আছে মানষর শরীরো। ই ছয়টা দুশমনে মানষর ইমানরে খাইলার। এর মাজর এক দুশমনর নাম অইলো লুভ। তে লুভ করিলাইন যুদি, তে লুভী কে মানুষ, এর দলিলটা আপনারারে কই। তারা দুই বন্ধু একলগে চলাফিরা করতা। তা কিচ্ছা নায়। ইটা এক রেওয়ায়ত। দুই বন্ধু একলগে চলাফিরা করইন। একদিন একজনে চাইয়া দেখইন, কইন, "রে ভাই, তোর পেটর তলা দেখি অত উঁচা ইখান।" কয়, "রে বা, তুমি লাগিলায় নি আমার অখান চাওয়াত। আমার বউরেও আইজ পর্যন্ত হুনাইছি না।" বুলে, "ক চাই কিতা অইছে?" বুলে, "ভাই রে, আমার বড় জ্বালা রে ভাই, আমি বড় পেরেশানিত পড়ছি। বেটিন্তে তো যে কুনু জিনিস দেখলে খালি দিলাও, খাইলাও, খাইলাও। অউ ডরে ভাই রে, টেকার পরিবর্তে আমি সোনা, হীরা, জহরত, অতা বানাইয়া আর অনো রাখিছি। সময় মতো আইবো, দরকার পড়লে ইটা বেচলে লগে লগে পয়সা পাইলাইমু। কম জিনিসে বেশ পয়সা, এরলাগি আমি আর অনো রাখি দেই।" তার আইছে লোভ, কয়, "এরে এক চান্স যায়।" এদিন রাইত গিয়া তাইন হুতিছইন। এইন গিয়া এদিন রাইত হুতি গেছইন। হুতি যাওয়ার লগে লগে আল্লার কি মেহেরবানি, তার লোভ আইছে, গিয়াও ঘরর তলেদি হিং কুদিছে। হিং কুদিয়া ঘরর ভিতরে উঠিয়া, আর ঘরর ভিতরে উঠিয়াউ এমন এক দরকার দয়া দুয়ার খুলিচ্ছে। অনো মানুষ কেরা বা, ইনো খালি সড়হ মাতামাতি করইন, ওয়াজো আইন না, আর খালি অনো মাতইন। অনো আইয়া মাইকে ধরে। দুরূদ শরীফ পড়ো। صلى الله على سيدنا ومولانا محمد وعلى آله وصحبه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وصحبه وسلم. হুনউক্কা, আমার কথাটা বুঝিয়া রাখইন যান। যেমনে গেছইন, হেইন তো গেছইন, যাওয়ার বাদে চুরা গিয়া হামাইছে ভিতরেদি। চুর কে? কাইল যেন তার দুস্তে বইয়া গফ করছিল, ইনো কিতা? অউ অখানতা মনর মাঝে রাখি তার লোভ অইয়া হে গিয়া হিং কুদিয়া হামাইছে কি ঘরেদি। আগে জিগাইছে, ইতা তো অখানো বুলে হুততে সময় বালিশর তলে থই। তে বালিশর তলে থই যে সময় কইছে, আল্লার কি মেহেরবানি, তার বালিশর তলর মাত কথা ঠিক। হে গিয়া, শীতর দিন আছিল, আর কলা গাছর মাঝখানেদি যেন ফাতার ডেম উঠে একটা, ইটা কিতা কইন না জানি? মাইজ। অকটা আনছে, আনিয়া পয়লা হুরুতারে লইয়া হুতিছইন ধরউক্কা, দুইওধারে জামাই আর বউ, মাঝখানো হুরুতা। এখন পয়লা জামাইর গালেদি দিছে ঠান্ডা অগু লাগাইয়া। এখন ঠান্ডা যেমনে লাগাইছে, লাগাইতেউ তানে নিছেগি ই কান্দা তনে একবারে পালঙ্গর হিরে দিয়া। আর বেটিরে দিছে যেমনে অমনেদি, বেটিয়ে লায় লায় ঘুমর মাঝে ঠান্ডা অইয়া অইয়া গেছেগি হদারেদি। মাঝখান অইগেছেগি দূর। আর হুরুতা অগুরে লইয়া নিয়া থইছে হউ বারেদি। নিয়া তুতাবায় ধরিয়া চিপানি আরম্ভ করছে, আর হিগে লাগাইছে চিৎকার, "ও আম্মা গো, ও আব্বা রে গো," কইয়া চিৎকার দে। ই চিৎকার অইয়া দৌড়ি, "হলে বারো রে, আমার হুরুতা বারইলো, হলে আও রে।" ই হুরুতা ইগু গেল কিলা রে, হায় রে জাদু, হায় রে জাদু। এখন হে বেটায় তো হুততে সময় আল্লার উপরে ভরসা করি থইছে। "ومن يتوكل على الله فهو حسبه।" আল্লাহ, আমি হুতিয়ার অউ সম্পদটা থইয়া। এখন হে বেটায় গিয়া দৌড়র দৌড় ধরউক্কা, দরজা তো খুলছে আর সামনর পিছনর। হুরুতা বারে থইতে চিৎকার দিয়া হে ফাতারে আরো দুয়ারেদি হামাইয়া আর ললিছে মুঠ মারি তান বালিশর তলর সম্পদটা। লইয়া যাইছে বারেদি বারইয়া যাইতো, আল্লায় ফিরিস্তারে কইন, "ইগিয়ে আমার উপরে থইলো আমানত, আমার বন্দায় আমার উপরে ভরসা করি থইছে, থইয়া হুতিলো, হে নেরগি তলেদি ফত করিয়া আইয়া বেটার সম্পদটা।" এই খানরে মুহাফিজ ফিরিস্তা বুলে, "আয় বারে লাই, মার তুলি ঘরেদি দেক্কা।" ফিরিস্তায় দিছইন তুলি ঘরেদি দেক্কা। আর হে লইয়া উঠিছে দৌড়ার, ঘরর উপর দৌড়ি গিতা নেড়ার ছানি উনি বুধহয় আছিল, আগে তো আছিল হলাউ। আর যেমনে গিয়া পড়ছে মাড়ইলে, আর অখানর নাম কিতা কে জানে। অউ যে এগু থাকে অউ ভাই। আর ওটা থাকে তীরে মাড়ইলে, এরপরে অতায় জাতা মারি চাচারে অবায় ধরছে, আর মুখ খাইয়া পড়িয়া কইন, "হ্যাঁ, হ্যাঁ," কইয়া মরি গেছেগি। মরতো আল্লার নাম লইয়া, মরের হ্যাঁ, হ্যাঁ কইয়া। তে তো মরছে, এক সেবর মরা মরছে। কই রে, অনো হ্যাঁ, হ্যাঁ কইলো কিলা, অখান দেখিছে। বাদর দিন হকল মানষে তারা কান্দরা আর করা, "আল্লাহ, যুদি তুমি আল্লায়, তুমি আল্লার হুকুম ছাড়া উপায় নাই মৌলা, যুদি ই ঘরো থাকতাম আমরা আর পড়ি মরি যাইতাম, তে আর উপায় আছিল না। ফুয়াগুও মরলো নে, জামাইবউ দুইওগু মরলাম অনে। তুমি যে আল্লায় রক্ষা করছো, লাখ শুকরিয়া কইয়া।" আর তারা যেমন হনো শুকুর আদায় করের আর কানতে আছে। খবর অইগেছে, অমুকর ঘর পড়ি গেছে গি, অনে এগু হে হে কইয়া মরি গেছে। বাদর দিন লাগছইন তুকানিত, তুকাইতে তুকাইতে গিয়া চাইয়া দেখা যায়, বারোই টাঙ্গাইয়া অমনে ডাট্টা লাগি রইছে। কইন বে, ওবা দেওয়া যায়, সেদাই সেদাইয়া গিয়া চাইয়া দেখা যায়, অমনে ডাট্টা লাগাইল। বুলে, "কিতা?" বুলে, "অনো দেওয়া যায় মানুষর আটু দেখা যায়, এরপরে হবা এমনে সেফটা লাগায়।" তুকাইয়া চাইয়া দেখা যায় মানুষ আরোগু আতর মাঝে তার বেগ অগু ধরা। কয়, "দেখরায়নি বে, গেছে কাইল কইলো আমার বন্ধুয়ে, ভাইরে তোর ইনো কিতা, আর আইজ দেখরায়নি, হেউ তো ওবায় তলেদি গাত কুদিছে, হে অখান লইয়া যাইবার লাগি অখান অইছে। মরবার সময় তো আমার দুস্তে আর কলিমাটাও পড়লো না, হে হে কইয়া মারা গেল।" ইন্নাল্লাযীনা ইশতারাউল কুফরা বিল ঈমানি লান ইয়াদুররুল্লাহা শাইআন ওয়া লাহুম আযাবুন আলীম। ইমানর বদলা যেরা কুফরি খরিদ করি লইছে আর ভিতরে লোভ আনি লইছে, ইতারে আল্লায় অলা বেজুইতে ফালাইয়া মারাইল অইবা, মরতে সময় বেইমান অইয়া মরবো, তার ইমান নসিব অইতো নায়। পড়ুক্কা নাউজুবিল্লাহ। অউ অইলো গি, হে করছিল লোভ, লোভ করায় অইছে পাপ, আর পাপ যেমনে জুয়ান অইছে, আল্লায় ফিরিস্তা পাঠাইয়া দিছইন ঘরে দি দেখা, আর এর বাদে ঘর ফালাইয়া হে হে লাগাইয়া মারাইছইন, কিন্তু তার ইমান আইছে না। পড়ুক্কা আস্তাগফিরুল্লাহ। পয়লা নম্বর এক দুশমন অইলো আমরার ইমান। বাদর নম্বর এক, বাদর, দুরূদ শরীফ পড়ুক্কা। মনে অয় কারেন্ট নিছে গি? সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা। মনে অয় মুসলমানর থাকতো না তে অইতো কেনে? পাঁচ ওয়াক্ত নমাজ পড়ে, রমজান শরীফর রোজা রাখে, হজ করে, যাকাত দেয়, কিন্তু এখন পর্যন্ত আল্লারে ডাকতে ডাকতে এমনে দুসাই ফালাই দের। কিন্তু মানষর বালাই দেখলে তার কপাল কুচ অই যায় গিয়া, খালি দুগুদি লাগ লাগায়, "ওয়ালা তাজাসসাসু, ওয়ালা তাবাগাদু, ওয়ালা তানাফাসু।" একমাত্র দরকার, ইটা অইলো গি তার একটা বদ অভ্যাস। ইখান আছে নি না নাই? আছে। কেনে? তুমি নমাজ পড়ো, তুমার নমাজে মানষরে বাদ কাম তনে বাঁচাইতো, আল্লার দলিল, "ইন্নাস সালাতা তানহা আনিল ফাহশাই ওয়াল মুনকার।" নমাজে বাদ কাম তনে মানষরে বাঁচায়, তে তুমি নমাজিরে দেখি এখন পর্যন্ত তুস্কি গাওয়া, এরপরে মানষর ক্ষতি করা তনে বিরত রইলো না, তান নমাজে তানে দুজখ তনে মুক্তি দিতো পারতো নায়। এরলাগি সবচেয়ে বড় জিনিস অইলো হিংসা। লাকড়ি দিলে যেভাবে, লাকড়িত আগুইন লাগাইলে যেভাবে জ্বলিয়া লাকড়ি ছারখার অইযায়, হিংসাকুর মানুষে সারা জীবন নমাজ, রোজা, হজ, জকাত, এবাদত, বন্দেগি করিয়া একবারে গিলা লাগাইয়া থইবো। কিন্তু ইয়াকুম ওয়াল হাসাদা ফা ইন্নাল হাসাদা ইয়াকুলুল হাসানাতি কামা তাকুলুন নারুল হাতাব। সহিহ হাদিস শরীফর রেওয়ায়ত, আল্লার হাবিবে ফরমাইন, লাকড়িত যেলা আগুইন দিলে লাকড়ি জ্বলিয়া ছারখার অয়, মুমিন যুদি ইমানদার অয়, ইমানদার মানুষ কলিমা পড়ি লইছে, তার যত নেকি জমাইয়া থইবো, যেমনে ভিতরে হিংসা আনি লইলো, লগে লগে সমস্ত জ্বলিয়া ছারখার অইযিবো। আল্লাহ রাব্বুল আলামিনে আল্লার জাহান্নামো নি পৌঁছাইবা, তার জাহান্নামো হেগি পৌঁছিবো, কিন্তু তার এবাদতে তারে দুজখ তনে বাঁচাইতো পারতো নায়। আমি বুঝাইতাম পারছি নি সাব? হিংসা তো আছে না নি হকলতা? ঘরর মাঝে আমি ঘর তনে আরম্ভ করি, যেমন বিয়া করছে বেটায়, বিয়া করার বাদে বউ আনছে, কাবিনও 16 লাখ, এরপরে ও সুন্দর বউ, এরপরে হকল খান, অইলে হড়িরে দেখতো পারে না, হউররে দেখতো পারে না, ইলা মানুষ আছইন নি না নাই? আর নাইলে ধরউক্কা বাপরে থইয়া, এরপরে ধরউক্কা মারে থইয়া ফুয়ায় খায় কিলা, ফুয়ার বউয়ে যেতা কয় অতা হুনে। এখন দেখা যায় আমার ফুয়া মাউগা মুরিদা, ইতা ফুয়াইন আছইন নি মাউগা মুরিদা বাবাইন? বাবাইন, মনর মাঝে রাখইন যান, মাউগা মুরিদা যেরা সমাজর মাঝে আছইন, ফালা তাকুল লাহুমা উফফিন ওয়ালা তানহারহুমা ওয়া কুল লাহুমা কাওলান কারীমা। এমন ব্যবহার তুমরার মা-বাফর লগে কুনু সন্তান অকলে করিও না, যে ব্যবহার করিলে কইলজা জ্বলিয়া মুখেদি উফ বার অইবো। ওয়ালা তানহারহুমা, তারারে খেটকাইও না, গেটকাইও না, বিজলাইও না, খিকড়িও না। ই হালতে যুদি কুনু মানুষর ধরউক্কা মা-বাফর বদুয়া তার মাঝে লাগি যায়, মারা যাইবো বেঈমান অইয়া, তার ইমান নসিব অইতো নায়। পড়উক্কা নাউজুবিল্লাহ। এখন বেটিয়ে হালিয়ারে হুন, "আমারে তুমি মায়া করো না, তুমার মারে মায়া করো, দেখমু চাই।" মাই গো, এখন তাই খালি আমারে মায়া করইন না, তুমার মারে মায়া করো। এখন দেখা যায়, ইতা মাততে মাততে এখন বেটিয়ে ওয়ালিন নিসায়ে হুবাইলু শাইতান। এমন চক্কর অকল দিয়া চাচারে বেজুতিত ফালাইছে, বউর কথা ফালাইতো পারের না, না অর। কর, হউ যে জঙ্গল আছে, গুরুস্থান। গুরুস্থানো যুদি তুমার মারে রাইত শেষ রাইত থইয়া আইতায় পারো, তে আল্লার যুদি হুকুম অয়, হনো যুদি গুরুস্থানো থই রাখতায় পারো, তা অইলে আমি বুঝ পাইমু আমারে তুমি মায়া করো। আর হারা জীবন তুমার বান্দিগিরি করমু, আল্লায় করাইতে। বেটায়ও মত দিলাইছে। কিতা করে? ইংসায়। তো রাইত আইছইন, তার হড়ি আইছইন, আইতে গুয়ার মাছ আর ফরাসর বিচু চাইনছে। এরপরে গরুর গুস্তু চাইনছে, বালা করি খাবানির ইন্তেজাম অইছে, আল্লার মেহেরবানি খানি অইছে। তো দুইও ফুয়ায় মারে নিয়া, দুইও বিয়াইন যাইতা, দুইও বিয়াইন যাইতা, হুতিতা একখান। পড়ুকা সুবহানাল্লাহ, পড়ুকা। মায়া করের, দুইও বিয়াইনরে দিছইন। এরে গো, ফুয়ার বউয়ে করাও, এরে আম্মা, কিতা বেটি? তুমি হুতিতা গিয়ো গো ওয়ালর কান্দা বায়। তাইর মারে, তাইর মারে দের ওয়ালর কান্দাত। আর হড়ি যেইন আছইন, হড়িরে কইয়া দের, "আম্মাজি, এখান কাম করাইলাউকা। আম্মাজি, তুমি হুতিতা গিয়ো দুয়ারর কান্দাত।" তাইর হড়িরে দুয়ারর কান্দাত, আর বেটির মারে নিয়া দের কুন জাগাত জানইন নি? অউ যেন ইয়ত ওয়ালর কান্দা বায়। কইয়া দিছে, এক কাম করার দরকার, সব সময় খিয়াল রাখিও। বুলে, "এখান জিনিস তুমার মনর মাঝে রাখিও, আমার মারে তো এক শালো দিয়া দিমু, তুমি তো বইয়া নিতায়। তুমার মারে, আমার মারে দিছি ওয়ালর কান্দা বায় দিয়ার, আমরার ঘরর আম্মাজি আছইন দুয়ারর কান্দাত, তুমি রাইত বইয়া নিতে কি?" অখন বইয়া নেওয়াত লাগছে, আধা রাইত করি আমরা আল্লায় দিলাইছইন রিল ঘুরাইয়া, "ওয়া মাকারু ওয়া মাকারাল্লাহু, ওয়াল্লাহু খাইরুল মাকিরিন।" আল্লায় কইন, "দেখরায় নি বে, তাই যুক্তি পরামর্শ করিয়া তাইর হড়িরে নিয়া চিন্তা নি কররা, হউ হনো ফালাইবার লাগি, ফুয়ারে পর্যন্ত বাইল করি ফালাইছে, অত হিংসা।" আমি আল্লায় দেইয়ারও জুইজাই তরিয়া, আধা রাইত করি আমলো উঠতে তাইর মায় কইন, "ও বিয়াইন, কিতা অইছে?" "বইন গো, আমার পেশাবে ধরছে, আর ইনো হুতলে যেমন বুধবাই গো বইন, আমার মাথা মুড়েদি টানে। আমি ইনো না গো বইন, তুমার অনো মরে দিলাও আর আমি যাইগি তুমার অনো। তে আইও গো বইন।" আল্লায় আধা রাইত করি আমরা দুইওগুরে বদলাইলছইন। দুইও বিয়াইনে। ফুড়িয়ে জুইত করি দিছিল ওয়ালর কান্দাত তাইর মারে, আর হড়িরে দিছিল দুয়ারর কান্দাত। আল্লায় চক্কর দিয়া আধা রাইত করি আমলো পেশাবও ধরাইয়া, আর দুইওজনরে পেশাব উশাব করাইয়া আর জেগা বদলাইলিছে। এখন বেউসারে হুনছো নি? যাওতে, যাওতে, তুমার মারে নিয়া দিয়া। বুলে, "কুনদারে মাইরে দিছত?" বুলে, "দুয়ারর কান্দাত।" দুয়ার খুয়াইলেউ পাইলিবে। ডেমডেমাইয়া নিয়া হে থুইয়া আইছে, হউ, ইনো তো খুব বেশি জঙ্গল জঙ্গল আছিল, আর গুরুস্থানর কান্দাত। ইনো যেমন কিছু জীব জানোয়ারর ধরউকা প্রভাব আছে, শিয়াল, বান্দর, এই সেই। হিনো থইয়া আইয়া তো হুতিছে, তাই যে খুশি করে। ফজরর আজান অইছে, অইতেউ ডাকে, আজান যেমনে অইছে, অওয়ার বাদে হড়িয়ে ডাকইন, "ও বেটি, ফলনার বউ বা। ইয়ো কিতা বেটি, উঠো না নে, নমাজ পড়ো না নে?" কয়, "ইতা কিতা গো আম্মাজি, তুমি কুন বেলা আইলায়?" "কিতা কস? ইরে, তোরে ভূতে ধরছে নি, তুমি কুন বেলা আইলায়?" "আমি খানো গেলাম আর খানো আইলো।" বুলে, "তে মোর মাই খানো?" বুলে, "তোর মানু রাইত করি ওটা পেশাবে ধরলো, দুইওজনে পেশাব করি মাইগো থুই দিলে নায় নি ওয়ালর কান্দাত তোর মারে। তান মাথায় বুলে টানে মুড়েদি। ই বুড়িয়ে কইন তাইর বুলে ইতা মরা খানো, মুই গেলাম গিয়া সে হনো। এমন ঘুম লাগছে গো মাই তোর মার জেগাত হুতিয়া। এখন আমি আর কইতাম পারি না।" বুলে, "তেরি দৌড়ি গিয়া কয়, আমার মাইরে থুইয়া আইছইন না কিতা?" বুলে, "কিতা কইতাম, কইলো না দুয়ারর কান্দাত।" বুলে, "দুয়ারর কান্দাত যুদি ইলা অইবার অয়, তে তো ইতা কিলা দেখি যাও চাই।" গিয়া চাইয়া দেখা যায়, রাইত যেন হিয়ালে ইতায় ধরউকা রক্তর লাগাল পাইয়া বুড়িরে এমন খানি খাইছইন, নরম গুস যেবায় পাইছইন, খাইয়া এমনে দুরল দুরল করিলাইছে, বুড়িরে মারিও লাইছইন। তাই গিয়া কয়, এখন জিগাইন বুলে, "ই বিষয়টা কিতা লাই? তুমি আমার মারে আনলা?" বুলে, "চুপ থাকিস। তুই আইছত মানতনে লইয়া আমার মারে দেখতে পারস না, বাপ দেখতে পারস না। তুই যাইলে আমার মারে নিয়া অনো খাবাই লইতে আইছলা। আল্লাহ রাব্বুল আলামিনে তোর মারে খাবাইয়া দুরল দুরল করাইছে। دشمن چه کند چو مهربان باشد دوست। পড়ুক্কা আস্তাগফিরুল্লাহ। যুদি কুনু মানষে মানষরে হিংসা করি চায় মারিলিবার লাগি, আল্লাহ সহায় থাকলে আস্তা দুনিয়া উল্টি গেলেগি মানষরে মারতা পারতা নায়। সুতরাং হিংসা তনে যে মানুষ বাঁচিয়া থাকবো, তার ইমান মজবুত। আর যুদি কুনু মানুষ মুসলমান হিংসা করে কেউ থাকে, শবে বরাতর রাইত হিংসা ভিতরে লইয়া এবাদত করে যুদি, জ্বালাইয়া সব কিছু ছারখার অইযিবো। শবে বরাতর রাইত لا تقبل الدعاء, কুনু জাতর দোয়া ই মুসলমানর বাইচ্চা বাইচ্চির কবুল অইতো নায়। পড়ুক্কা নাউজুবিল্লাহ। ইতা সমাজো আছে না নাই? দুগুদি চাটা লাগানি। এই হুনছত নি? ও ভাইয়া, ও ভাইয়া। ইতা অখন গাঁও দেশর নিয়ম অইলো, খেরুর ফুয়ারে কিবা ফুয়া তিনগু আছে, উচা করইন না স্যার। বা আরো কিবা বাইচ্চা কাইচ্চা আছইন বিদেশ, অখন বয়স অইগেছে, কুনু লাইন নাই, চার দোকানো গি বইলা, আর দুগুদি চাটা লাগাইলা, আর ফুয়ায় পয়সা ফাটার, আর রুজি করি করি দের, আর তান বদ খাইছলতি ছাড়র না। ইতা সমাজো আছে না নাই? তো অউ যেন মানষে ধরউক্কা, অউ সমস্ত জিনিস অউ যেন বয়স্ক মানুষ এক দাগ, ইতা মানুষ বইছইন, অথচ সাধারণ মানষে খালি ولا تجسسوا, খালি মানষর দুষ টুকাইয়া বার করে। কাইল কিয়ামতর ময়দানর দিন তার মাথা তলেদি থাকবো, পাও উপরেদি থাকবো। মুরব্বি সম্মান পাওয়ার যোগ্য, কিন্তু সুরাতুল খিনজিরে শুয়রর লাখান গেড়গেড়ি দেখাইয়া আল্লার জাহান্নামো ই জানোয়াররে আল্লায় উঠাই লইবা। জানোয়ার অইয়া আল্লার জাহান্নামো যাওয়ার ভয়ে যে মুসলমানর বাইচ্চায় মানুষর ولا تجسسوا ولا تباغضوا ولا تنافسوا, মানষর ক্ষতিকারক কুনু কাজ তনে যে মানষে তার জিব্বারে বিরত রাখছে, হাফিজুল লিসান, এ মানুষ আল্লার সৃষ্টি জগতর মাঝে كنتم خير أمة أخرجت للناس, আল্লার বন্দার মাঝে সেরা, রসুলর উম্মতর মাঝে সেরা উম্মত থাকবো। পড়ুক্কা সুবহানাল্লাহ। ইতা সমাজো আছে না? ولا تجسسوا, দুষ টুকাইয়া বার করে না? মানষর বালাই দেখলে তার কইলজাত খালি কইলজাত কাটে, এগুদি আরগু মারে, অখান অখান করে। বুলে, এরা কিলা? لا إلى هؤلاء ولا إلى هؤلاء ومن يضلل الله فلن تجد له سبيلا। দলিল কুরআন শরীফো। পড়ুক্কা একবার আস্তাগফিরুল্লাহ। আমার মাত বুঝা যার নি? ইতা কইতাম নি দুখান কথা? দরকার আছে। অখন সমাজরে গুল্লা করি ফালাই দেরা তুতা দিয়া। আগে গাদ্দায় গুল্লা করি খাইতো, অখন মুসলমানর বাইচ্চাইন্তে খাইন পানি গুল্লা করিয়া। আছে না নি? এরলাগি আমার আল্লায় কইন, সৃষ্টির সেরা জাত বানাইলাম তুমরারে। সৃষ্টির সেরা জাত, لقد خلقنا الإنسان في أحسن تقويم। আমি পছন্দ করি সুন্দর আকৃতিতে মানুষরে বানাইলাম। আবার ঘুরিয়া কইন, ثم رددناه أسفل سافلين। যে সময় তুমরা কিতা করবায়, খাসলত বদলি লইবায়, ই টাইমে আমি ঠাউয়াইয়া একবারে লামাবায় লামাই দিমু। পড়ুক্কা নাউজুবিল্লাহ। হ্যাঁ। অখন অইলো, মানুষর মাঝে, আমরার মাঝে কিছু মানুষ অকল সমাজর মাঝে আছে। এখান কথা অইলো গি, এরে হুনছো নি? ইতা মানুষ আছে নি, মানষে গফ করে, এ বেটা হুনছো নি? ও হুনছো নি কইয়া আরলেউ চাটা লাগাইছে। বুলে, চাটা লাগাইছে, অখান কিলা কিতা? একবার لا إلى هؤلاء ولا إلى هؤلاء। অখন ই মানুষর নাম কিতা? নাম মুসলমান। কলিমাও পড়ের, নমাজও পড়ের, রোজাও রাখের, হজও করের, জকাতও দের, কুন্তাত তার অভাব নাই, কিন্তু তার খাসলত খারাপ। আল্লার রসুলে ফরমাইন, ইগুর নাম মুনাফিক। ই মুনাফিকর কারণে আল্লাহ পাক রাব্বুল আলামিনে কুরআন শরীফো 114 সূরাত এক সূরা নাজিল করছইন, সূরা আল মুনাফিকুন। মুনাফিক। তে এই মুনাফিকর খাসলত অইলো, ক নমুনা, নমাজ, রোজা হকলতা ঠিক আছে। রাসূলুল্লায় ফরমাইন, آية المنافق ثلاثة, মুনাফিকর খাসলত তিনটা। পয়লা, কিলা? পয়লা নম্বর অইলো, وإذا حدث كذب, মাততে সময় খালি এমনে ঠাট্টা মিছা মাত মাতবো। ইতা মানুষ আছে নি না নাই? মাতিস না রে ভাই, কাইল গেছলাম শেরপুর। আর যেমনে গেছি গিয়া দেখি অত বড় এক গজার। 13,000 টেকা দি আনছি অত বড় এক গজার। ফরাসর বিস্তি আর ইয়ো দি, আল্লায় দিলে গজার দি খাইছি। ইতা বাঘে বরে ইতা নায়। আল্লায় যেন মিলাইয়া দিলো। তার বাপর মুর হুতনো তনে উঠিছে না, বার তনে বার অইছে না, কিন্তু হাওড়া মানষর হান্দাত গি ও ডেলডেলা গফ দেয়। ইতা মানুষ আছে নি না নাই? হুদাউদির। ইতা আছে নি মানষর মাঝে গফ করডা মানুষ? وإذا حدث كذب, মাততে সময় খালি মিছা মাত মাতবো। وإذا وعد أخلف, যুদি ওয়াদা করে কেউর লগে, তে খালি ওয়াদা ভঙ্গ করবো। এক বেটায় মনো কয় ফুয়া যাইতোগি বিদেশ, তে বিদেশ ফুয়া যাইতোগি যুদি, তে ই ফুয়ার বিদেশ যাইতোগি টেকা মনো অয় 5000র লাগি আটকি গেছে। আখতা আইছে চাচার কান্দাত। কিতা বেটা, টুট উট দেখি হুকাই গেলো। টুট হুকাই গেলোগি, তে কিতা অইছে? কিতা অইছে বা? বুলে, না বা চাচা, কাইল ফুয়াগু যাইতোগি রে বা, কিন্তু 5000গু টেকা জোগাড় করতাম পারছি না। যাও রে বেটা, তে আগে কইলে না, আগে কইলে না। কাইল সকালে যাইস, কাইল সকালে যাইস, কিবা বায় আইস। মা, কাইল সকালে ইগু যাইবার সময় আইছে, গাড়ি উড়ি লইয়া গেছে বাড়িত। যেমনে দেখছে, দেখার বাদ অনো ফট করি ধরুকা ঘরর বেটিরে মুখ দিয়া কই দের, কই দের, এই, এক কাম করিও বে, কইও সকালে ফজরর নমাজ পড়ি তাইন গেছইনগি বারইয়া। ঘরো হুতনো কিন্তু খরো, কইও সকালে ফজর পড়ি গেছলা যে এবো আর আইছইন না। ওই যে মিছা মাত মাতলো নায়নি, ওয়াদাও করলো, মিছা মাতও মাতলো। ওয়াদা করলো দিমু, তার ফুয়াগুরে লইয়া গিয়া অখন টেকা নাই, লগে লগে ঘরর ভিটা যেখান অখান বন্ধক দিয়া 5000গু টেকা লইয়া গাড়ি ভাড়া দি যার। তুমি মুসলমানর বাইচ্চা, তারে ওয়াদা করিয়া তার বাড়িত তনে আবার তারে ফিরাই লইলায়, তুমি ঘরো থাকিয়া। وإذا وعد أخلف, ওয়াদার খেলাফ যে করবো হে মুনাফিক। মুনাফিকর ঠিকানা إن المنافقين في الدرك الأسفل من النار, দুজখর একবারে তলর ঠিকানাত। এই একবারে দুজখর তলে যাইবার ভয়ে যে মুসলমানর বাইচ্চা ই দুইটা খাসলত থাকি বাঁচিয়া রইছে, এ অইলো পরেজগার। إن أكرمكم عند الله أتقاكم। পড়ুকা সুবহানাল্লাহ। সুবহানাল্লাহ। তো দুই দোষ অইলা, এক দোষ অইলো وإذا حدث كذب, মাততে সময় মিছা মাতে। وإذا وعد أخلف, ওয়াদা করলে খেলাফ করে। وإذا اؤتمن خان, আর তার গেছে যুদি কুনু আমানত কুনু জিনিস থই, না, কেউ মারা গেছে। মধ্যম কৌলা নিবাসী মরহুম আমান মিয়া সাহেবের ছোট ভাই জনাব আনই মিয়া সাহেব, জনাব আনই মিয়া সাহেব অদ্য সন্ধ্যা 6টা 45 মিনিটের সময় নিজ বাসভবনে ইন্তেকাল করিয়াছেন। মরহুমের জানাজার নামাজ পরবর্তী জানানো যাইবে। দুরূদ শরীফ পড়ুকা, صلى الله على محمد، صلى الله عليه وسلم। আপনারার গেছে আমার দাবি থাকবো অতটুক পর্যন্ত, আল্লায় কবুল করউক। আমরার মাঝে মুসলমান, আমি মুসলমান, কিন্তু আমার মাঝে ওয়াদার বরখেলাফ করি। وإذا اؤتمن خان, একজন মানষে কিবা তার গেছে কিছু টেকা থইছে, কিছু মানষে যেমন কিছু পয়সা থইছে, নাইলে জবানর এখান কথা থইছে, চাচা চাইও তুমি, চাচা তুমারে হুনাইয়া থইলাম, ও চাচা তুমারে হুনাইয়া থইছি রে বা, আমি আর কেউরে কইয়ার না, আমার বাফর লগর তুমি। এখন নিরাই মাততো উঠতো নায়, যুদি দেখা যায় কুনু সময় সুযোগ পায় তে অউ সময়ে ধরুকা হখানরে ব্যবহার করিয়া কইছে কিবা আমার অমুক জেগার দলিলর দাগ মনো কয় ভুল, চৌহদ্দার ঠিক আছে, চাচারে মন মতো কইলাইছে। আর যেমনে কয়েকদিন গত অইগেছেগি, অওয়ার বাদখানো ইখান হে বেটার মনচিত নাই। আখতা কিতা স্বার্থত বেশকম ঘটি গেছেগি। হে বেটায় গিয়া যেগিয়ে বেচছে অগুর ফুয়ারে ডাকিয়া আনি কইবো, "তোর বাফে যেন বেচিছলা, ইগুর দাগ ঠিক নায়, তুই আরবার বেচতে পারবে। তোর বাফে বেচছইন, হউ ফুবর বন্ধ। দাগ হনো আর ইনো তুই কিওর পাইতে?" ইতা মানুষ সমাজো আছইন নি না নাই? আছে না? তার গেছে আমানত থইলে হে খোদাই টেকা, খোদাই পাওনা, আমানত তার গেছে কুনু জিনিস রাখলে হে মনো করবো মসজিদ, মক্তব, মাদ্রাসা, কুনু জবানর কথা, কুনু মানষর কুন্তা যুদি আমানত থওয়া যায়, তার বাফাইতি সম্পদ মনে করি ধরুকা খেয়ানত করি ফেলাইবো। অউ তিন খাসলত যার মাঝে রইছে, এ মানুষটা অইলোগি দস্তুর মতো মুনাফিক। পড়ুকা নাউজুবিল্লাহ। এখন আপনারার গেছে আমার দাবি থাকবো, আমি শেষ করিলাই দে, আমি শেষ করিলে এশার নমাজ অইবার সময় দিবানে। এখন মাতউকা না, আমিও আয়াতো বেশকম করে। এখন দেখা যার তো মরে, জি, তো বড় বড় আলিম অকল আইবার সময় তারারে বেশাইয়া ফর দেইন যান। আমারে হারা জীবন দেখরা, আর কিতা করতা ইনো ফর দিয়া। অইবো, অইবো। আল্লার দরবারো শুকরিয়া আদায় করি। শবে বরাতর রাইত অউ যেন তিন খাসলতর মুনাফিক মুসলমান যুদি কেউ থাকি থাকে, যুদি এর উপরে তওবা করে না, আল্লাহ পাক পরওয়ারদিগারে আলমে ই ব্যক্তির দোয়া আল্লার গেছে কবুল করতা নায়। আর শবে বরাতর রাইত তার দোয়া আল্লার গেছে ঝুলন্ত থাকবো, এই এবাদত বন্দেগি তার ফায়দা হাসিল অইতো নায়। আমরার সমাজর মাঝে পয়লা নম্বর জিনিস অইলো লোভ, বাদে অইলো হিংসা। তে হিংসায় কিলা কিতা কররা? এক ভাইয়ে আরক ভাইরে দেখতো পারের না। প্রতিবেশীর একজন মানুষ মনো করইন আমার বাড়িত, আমরা তো মুসলমানর মুসলমানি যারগি এমনে আটা। আইজ আল্লায় আপনারে সম্পদশালী বানাইয়া রাখছইন, আপনার অইগেছে দেখিয়া আমি যুদি লুকাইয়া কই, "দেখছো নি, আরক চান্সে হগুরে ঠাউয়া দিও না, টেকা 2 লাখ খুয়াইলাই।" আর নাইলে হগুর আওলাদ বেশি আছইন, তে হগুরে দেওয়াইয়া হগুরে মাইর একটা করাইলাই, হগুরে দেওয়াইয়া কেস মামলা একটাত ফাঁসাইয়া তারে অবায় দৌড়াইলাই। ইতা নিয়ত অইলো গি কুনিয়ত নায় নি? আর জাররুহুমুন নাস, তা শয়তানর কাম। এরলাগি আল্লায় কোরআন শরীফো কইয়া দেইন, "ইয়া বানি আদামা আল্লা তা'বুদুশ শাইতানা ইন্নাহু লাকুম আদুউম মুবিন ওয়া আনি'বুদুনি হাযা সিরাতুম মুস্তাকিম।" পড়ুকা সুবহানাল্লাহ। হে আদমর সন্তান, আদমর সন্তানরে আল্লায় জানাইন, "ইয়া বানি আদামা আল্লা তা'বুদুশ শাইতানা।" শয়তানর উপাসনা করবায়। ইন্নাহু লাকুম আদুউম মুবিন। মুমিনর গুর দুশমন অইলো গি কে? শয়তান। ওয়া আনি'বুদুনি, তুমরা আমার ইবাদত করো। হাযা সিরাতুম মুস্তাকিম, ওটা অইবো তুমার তানর সহজ সরল সুজা রাস্তা। এর তনে কুনু জাগাত ডুলাইও না। আইজ মুসলমানর বাইচ্চাইন আমি কথার লগে লগে সকালে ঘুম তনে উঠি বই গেলো ভাঙ্গা চার দোকানো। তো ফিকা চা ইগিয়ে বেচের, আর লায় লায় খার একদার তনে, "কিতা বেটা, কাইল হুনলাম তোর অতা।" "ওই চাচা, তুমরারে মানষে জুতা দি ফিটিবা, তুমরারে মানষে ঘরো গি জুতা দি ফিটিবা।" তো হিগুর তুলি দিলো আপনার টেম্পার। তুলার বাদ হানু কিতা অইছে? তার বাপর লগে কি যার সম্পর্ক আছিল, তুমরা তো কান্দা লও না বেটায়। এবো আল্লায় আমারে রাখছে। হে বুকুত তাবাইয়া হে বুলে আছে। আল্লায় কইন, "তুই কিগুর কিতা লাগস বে? ইতা হকলতা বানাইলাম আমি, তুই দি তাবাইয়া ছাড়াই অলাই দেরে।" ওয়ালা তামশি ফিল আরদি মারাহা। বুক ফুলাইয়া তুমি আটিবায় না। ই জমিনো তুমার বুক ফুলানির জাগা নাই। ই সৃষ্টি জগৎ আল্লার সৃষ্টি, পড়ুকা সুবহানাল্লাহ। মা, এখন বাদে অনো বইছে, বইয়া কয়, "রে, চাচা তো বই রইছইন অনো যে জাগাত। ওবা, চাচারে এক কাপ চা নাইলে বায় দাও।" না রে পুত, সকালে ঘুম তনে উঠি নমাজও পড়ছে না, চউখ ফুছি ফুছি ফেসরা উসরা লাগাইল, গেছে গি বায়। খাইতো, পরর খাইতো। আলহাকুমুত তাকাসুরু হাত্তা জুরতুমুল মাকাবির। উঙ্গা ফুসকুরার ঘরর ফুসকুরা। অধিক খাইবার লাগি, বেশি খাইবার লাগি মানষে আহা কি জাফজাফি করের। অতক্ষণ পর্যন্ত তার লিপসে যাইতো নায়, যত বইল কবরো গেছে না। বুইড়ো দুনিয়াদার। হিনো গি বইতে কয়, "এক কাপ চা দেও তে।" "না বাবা রে, দেখছো ইয়ার কুনতা, একটা কেক দিলা।" দেখো আপনারে ফাঁসারও, দেড়িয়া খাইলারও একটা। কেক এগু খাইলো যুদি তে এর বাদে চাও খাইলো। মুখো মিঠা মিঠা করের দে বাবা রে। তে ফানও খাইলো একটা। এখন ডারবি একটা খাওয়া লাগবো। ইটা না খাইলে তো তার অইতো নায়। নমাজ তনে বারইয়াও আর কুনু কাম নাই, ধরিল্লা সিঙ্গা একটা। আচ্ছা না, ই তুতা যেন নাফা অই যার গি গন্ধে, ফিরিস্তা অকল আর নাই, ই খিয়াল নাই। হলে ধরা ওরে, নাকে মুখে সাইলেন্সারে দি ধুমা বার করো। যে মোটরসাইকেলর তলে দিয়া ফাড়া মারলেও বারয়, অত বড় কিতা এগুবায় দি ধুমা। এগুর নাম কিতা? সাইলেন্সার। বাপরে, হিনো গিয়া সিগারেট এগু খাইয়া, "হুন, আমি আরাম বাড়ি বায়, তুই যা।" বুঝইন না জান মানষে। গিয়া এক নম্বর সাক্ষী হে অইয়া। আর আল্লার মেহেরবানি দে, criminal law of procedure আইনে একটা মামলা লাগাই দে, 9 মাসর মাঝে দেখবে নে বেইল অইতো নায়। ইকাই ইকাইয়া দিছে। তুমি মুসলমানর বাইচ্চা, তুমি করায়, "ওয়ালা তামুতুন্না ইল্লা ওয়া আনতুম মুসলিমুন।" কুরআনর দলিল আল্লায় দেইন, তুমি মুসলমানর লাখান থাকতায়, মুসলমান না অইয়া তুমি আল্লার গেছে যাইতায় না, মুসলমান না অইয়া তুমি মরতায় না। এরলাগি মুসলমানির তাকিদ দিছইন আল্লায়, পড়ুকা সুবহানাল্লাহ। তাইন মুসলমানর বাইচ্চা গিয়া এক নম্বর সাক্ষী। ওই, ওই, আমি ওবা যাইতে সময় আমি তো, ও এদিন তুমরা দরবার করইন সময় আমি কান্দা বায় যারাম, আমি হেই বেটা, হেই বেটা, ওই যে ইতা হুদাহুদিও। আমার আল্লায় কইন, "ওয়ালা তাকফু মা লাইসা লাকা বিহি ইলম।" কোরআনর দলিল। না জানিয়া কুনু মন্তব্য করিও না। না জানিয়া কুনু মানুষ মন্তব্য করবো, তার মাথা থাকবো তলেদি, পাও উপরেদি। সূরাতুল খিনজিরে আল্লায় হাশরর মাঠো শুয়রর লাখান গেড়গেড়ি দেখাইয়া হাশরর মাঠো আল্লায় উঠাই লইবা। এই শুয়রর সুরত ধরিয়া, আল্লার জাহান্নামীর সুরত ধরি, আল্লার দরবারো উঠার ভয়ে যে মুসলমানর বাইচ্চাইন্তে তার 2 ইঞ্চি তুতাখানরে 100 আরি রাখছে, হাফিজুল লিসান, এ মানুষ আল্লার গেছে সবচেয়ে বেশি উন্নত মানর একজন মুসলমান। পড়উক্কা সুবহানাল্লাহ। তে সমাজর মাঝে ইটা ঘটের নি না ঘটের না? জি, তে কিয়ান মুসলমানি আমার? মসজিদ লম্বা করি বানাইলাম, এরপরে ধরউক্কা মাদ্রাসা বানাইলাম, আল্লাহ বিল্লাহ হুরুতায় করলা। আর আমরা মুরব্বি অকল যেরা আছি, বুঝদার যেরা আছি, দুগুদি মাইর লাগাই লইলাম, চাটা লাগানি লোয়ানি হিকাইলাম, এরপরে অত্যাচার অবিচার করানি হিকাইলাম। ইটা মুসলমানর কুনটা তো, মুসলমানর কুনু নমুনাত এ মুসলমান পড়ে নি? মাতইন না নে সাব। কিয়ার তুমি মুসলমান? উলাইকা হুমুল খাসিরুন। আল্লায় তুমারে ধ্বংস করি লইবা। দলিল দেইন আল্লায় কোরআন শরীফো। আমার আল্লায় জানাইয়া দেইন, ফাআম্মা মান তাগা, যেরা অবাধ্যচারী অইগেছে, ওয়া আসারাল হায়াতাদ দুনিয়া, দুনিয়ার লাগি বেহুশ বেকরার অইগেছে, ফাইন্নাল জাহিমা হিয়াল মাওয়া, তার লাগি জাহান্নামর জাহিম দুজখ খোলা আছে। আল্লার পক্ষ তনে কুনু সাহায্য নাই, এই জাহিম দুজখ অইবো তার ঠিকানা। পড়উক্কা নাউজুবিল্লাহ। এখন প্রসঙ্গ আনউক্কা, আমি আপনারার সামনে তুলিয়া ধরি। চা এক কাপ খাইলায়, মিছা সাক্ষী দিলায়, দেওয়ার বাদে ই বেটারে হারাই তুই আল্লায় চাটাত। এখন আইজ 9 মাস ধরি ইগুর বেইল অর না। ইয়া মালিক, টেকা খরচিতে খরচিতে হাইকোর্ট তনে বেইল আনের গিয়া। আনার বাদ খানো, এর বাদে ধরউক্কা, অউ টাইমে আইয়াও, চাচা, ভাতিজা হুনজিয়া, আইজ কি বার বেটা? বলে, বৃহস্পতিবার। জিবরা থামা মারি ধরছে, ধরিয়া, ভাতিজা, সামনর শুক্রবারে নমাজ আল্লায় পড়াইতে, নমাজ পড়ি তুমরার বাড়ি আইয়া নাস্তা করমু। আমারে 5000 গু টেকা দে বাবা, নু দিলাইমু রে বা। এখন কয় রে, এক নম্বর সাক্ষী অততা চাটা-বাটা লাগাইছে, যুদি হরে গিতে আর পারতাম নায়। তে দে, 5000 টেকা দিবো তো এমনেও কর সামনর শুক্রবারে। 5000 টেকা লইয়া গিয়াউ আনছে ফরাসর বিষ আর গোয়াল মাছ। আর লাল মুরুগ এগু লইয়া গি বাড়িত হামাইয়া আর খানি আরম্ভ করছে। রাইত অইগেছে মনে অয়, মাছ উছ বানাইতে বানাইতে দেরি। আর চাচায় অউ যেন বেশি উজাগরি করছিলা, উঠি গেছে প্রেশার। আর ভাত চাইট্টা খাইয়া পেশাবো যাইতা আছিল, আর পেশাবো যাইবার সময় আইতে আখতা মনে মারছে রগে বাল্লা। আর ধরবে, ধরবে, ধরবে। দুম মারি পড়ি তুতাখান গেছে গি বা ডাইনর কানর গুড়ি বায়দি। এখন হেমনে অইছে। ডাক্তরে লইয়া গেছে, ডাক্তরর গেছে লইয়া যাওয়ার বাদে ডাক্তরে জিগায়, এখন কিতা অইছে? বলে, না রে বাবা, তুমার ই তুতা ইবায় আর জেগাত নেওয়া যাইতো নায়। বলে, কানো? বলে, ঢাকাত এক ডাক্তর আছইন, স্কয়ার হসপিটালো, পারতে হগুর গেছে নেও। মা, গেছইন স্কয়ার, অ্যাম্বুলেন্স এগু মারিয়া, গে গে ডাকাইয়া। হিনো নিয়া অন্তনে দিছে ধরউক্কা, কুলাউড়া তানে নাকারিবায় লতর লাখান একসা না হোক, ফান্দা উন্দা হেমনে তুলিয়া। হনো গি ঢাকাত উঠিছে, উঠার বাদে রাইত, কিতারে খবর? না, খালি ফাকড়াই ফাকড়াই চারা। খিয়াল করিও। খিয়াল করিও। অউ খিয়ালো লাগতে লাগতে আল্লারও হুকুম, রাইত 3টার সময় গেছে গি দম। জিগারা কিতা অইছে? বলে, অউ তো গেলা গি। গেছইন গি নি? বলে, অয়। বলে, তে এক কাম করিও, কাইল 3টার সময় জনাজা পড়াই দিও। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। অমুক বাড়ির অমুক চাচা গত রাইত স্কয়ার হসপিটালো 3টার সময় সেফটা লাগি রইছে। আগামী কাইল 3টার সময় তানে দফন করা অইবো। তুইরে এদিন বুকুত তাবাইলে, তাবাইয়া তুই আছত, তুই আছত করি ইগুরে ঠাটা বালাই থইলে। ইতা ইগুর পরিবার শেষ, টেকা পয়সা শেষ, মান ইজ্জত মারিয়া থইছো। তুমি অখন কুদেন দুনিয়ার তনে বিদায় অইলায়, তুমার বড়াই কানো গেলো? ওয়ালা তামশি ফিল আরদি মারাহা। কুরআনো আল্লায় দলিল দিয়া দেয়, ই জাতর মুমিন মুসলমানর মাঝে যে মানুষ পয়দা অইগেছে, সমাজর একটা ঘৃণিত, লাঞ্ছিত, অপমানিত মানুষ, এরারে আল্লায় কইন, সুম্মা রাদাদনাহু আসফালা সাফিলিন। উঠিছলায় বড় জুইতে জ্বালায়, আমি আল্লায় ঠাউয়াইয়া লামাই দিলাম। অউ বারতনে গিয়া হবায়, ডাইরেক্ট গিয়া হনো ডাট্টা লাগি রইছো। এর বাদে তো হিসাব অইবো কবরো তুমার লগে। অউ কবরর হিসাব দিবার ভয়ে যে মানষে অউ নাফরমানি খান, মানষর দুগুদি লাগ লাগানি তনে যে মানুষ বাঁচিয়া রইতো পারছে, আল্লার গেছে ই মানুষ 1000 সাধারণ মুসলমানর চেয়েও তার মর্যাদা বেশি। পড়উক্কা সুবহানাল্লাহ। বেটিন্তর মাঝে বলা, হ্যাঁ, ই বেজাত বেটিন বেটাইন তনে ডাট। এরে হুনছো নি? এরে হুনছো, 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 হুনছো। মাই গো, বেটির মর্যাদা খুব বেশি তো। বেটিন্তর মর্যাদা বেটাইন তনে বেশি। বেটাইন্তর এক অক্তর নমাজ মাফ আছে নি? কউক্কা চাই। জি, বেটাইন্তর এক অক্তর নমাজ মাফ নাই। দুইও আতর গাতাত দুইটা আগুনির আংরা থইছি, কইতাম পারি না, ই টাইমে আমার নমাজ মাফ। যদি মরি যাইগি, যদি হায়াতে বাঁচিয়া থাকি, হুশ ফিরিয়া আয়, অক্তর ভিতরে অইলে নমাজ পড়িতাম। অক্ত ফাড়ি দিলাইলে ই নমাজর কজা আদায় করতাম। যদি মরি যাইগি, আমার আওলাদে ই নমাজর কজার কাফফারা আদায় করতে অইবো, নাইলে রেহাই নাই। এক অক্তর নমাজে 80 উকবা দুজখ মুকররর অইযিবো। পড়উক্কা নাউজুবিল্লাহ। এখন আমরার বেটিন যেরা আছে, 9 বছরর বয়স্ক মহিলা তনে 55 বছরর মহিলা পর্যন্ত, ই বেটি মানষর প্রত্যেক মাসো নিচে দিয়া 3 দিন 3 রাইত, উপরে দিয়া 10 দিন 10 রাইত আল্লায় নমাজ মাফ করিচ্ছইন। পড়উক্কা সুবহানাল্লাহ। কেনে? তারার একটা ওজন আছে। এরলাগি ই বেটির মর্যাদা অইলো إذا صلت خمسها، إذا صلت خمسها, যে মহিলায় উজর ছাড়া নমাজ ছাড়ে না, وصامت شهرها, যে মহিলায় উজর ছাড়া রোজা ভাঙছে না, وأحصنت فرجها, নিজর স্বামী ছাড়া বেগনা কুনু পুরুষর লগে জিনা ব্যভিচারো শামিল অইছে না, وأطاعت بعلها, আর স্বামীর খেদমত করি বিদায় অইছে দুনিয়ার তনে, এই চাইর গুণর মহিলা, المرأة الصالحة خير من 1000 رجل غير عمل صالح। আল্লার হাবিবে ফরমাইন, সহিহ হাদিস শরীফর রেওয়ায়ত, এই মহিলা 1000 বেআমলি বেটা মানুষ, 1000, অউ যেন আইজকুল লেসু পীর সাব আছইন, ফুলতলি সাব আছইন, শাহজালাল মুজাররদে ইয়ামনি রহমতুল্লাহ আলাইহি আছইন, বড় পীর সাব আছইন, ইলা 1000 ওলি আল্লার চেয়েও এই মহিলার মর্যাদা আল্লার গেছে আরো বেশি। পড়উক্কা সুবহানাল্লাহ। হ্যাঁ, ইগু এখনকুর বেটিন্তে জামাইরে না জিকাইয়া খালি দৌড়রা। হ্যাঁ, জামাই অনো বই রইছইন, বুলে, "হানো, তুমি অনো বও।" আর তাইন হউ হবায় দৌড়রা, হউ হবায় দৌড়রা, হগুদি চাটা লাগারা, হগুদি অখান কররা। وللنساء هبيل الشيطان। আল্লার শয়তানর লেঙ্গুড়র লাখান আল্লায় তানে শয়তানর দড়ি বানাইয়া রাখছইন। ইগু যেবায় রওয়ানা দিবো, لعن الله الناظر والمنظور إليه। ই বেটিয়ে যুদি কুনু বেটার বায় চায়, ঠাটা পড়বো বেটার উপরে, বেটায় বেটির বায় চাইলে বেটির উপরে আল্লার ঠাটা পড়বো। لعن الله الناظر والمنظور إليه। চাইবো, চাওয়াইল অইবো, উভয়র উপরে আল্লার গজব নাজিল অইবো। পড়উক্কা নাউজুবিল্লাহ। আমি কথাটা বুঝাইতাম পারছি নি আপনারারে? ইতা সমাজো মানুষ পয়দা অইছে নি না নাই? আপনারা ইতাত না থাকতো পারে, কিন্তু আল্লাহ রাব্বুল আলামিনে, আল্লার রসুলে তো কিয়ামতর আগ পর্যন্ত যা ঘটিবো, ইতা তো তুলিয়া ধরছইন না নি? ইতা আমরা কইয়া যাইতাম নি না যাইতাম না? একজন মহিলা আটিয়া যার, একজন মহিলা আল্লার গেছে 1000 ওলি আবদালর চেয়েও বেশ মর্যাদা, আবার একজন মহিলা 1000 শয়তানর চেয়েও আরো মারাত্মক। পড়উক্কা নাউজুবিল্লাহ। এখন কিলা কিতা করে, একজন মহিলা রওয়ানা দিছে, মাথাত কাপড় নাই, সড়কেদি যার, বেটাইন্তর লগে গফ করি করি যার, রসুলুল্লাহর জমানাত। আর গফ করি করি যে সময় যায়, মাথাত কাপড় নাই, বাজু কতখান উদলায়। আল্লার রসুলে সাহাবায়ে কেরামরে লইয়া ছুটিছইন অউ পথেদি। পড়উক্কা সুবহানাল্লাহ। সাহাবী কেরা, رضي الله عنهم ورضوا عنه، ذلك لمن خشي ربه। আল্লাহ যেরার উপরে খুশি অইছইন, তারাও আল্লার উপরে খুশি। এরলাগি আল্লার উপরে খাইশবন্দ থাকার কারণে তারার উপরে আল্লাহ খুশ, তারাও আল্লার উপরে খুশ। সাহাবী লইয়া আল্লার রসুল রওয়ানা দেইন। হঠাৎ চাইয়া দেখইন মহিলার কাপড় নাই, রং বিরঙ্গর মাত মাতি মাতি মহিলাটা আরক পুরুষর লগে রওয়ানা দিছে। যে সময় রওয়ানা দিলো, রওয়ানা দেওয়ার লগে লগে আল্লার রসুলে দেখইন, দেখার বাদ কানো অন্তনে ফিরিয়া তাইন আরক বায়দি দৌড়া আরম্ভ করইন। বেশি জাগা দূরই গিয়া আল্লার রসুল ইকানো দৌড়িতে দৌড়িতে হেরান অইয়া এক জাগাত গিয়া তাইন বইছইন। বওয়ার বাদ কানো জিগাইলা, "ও বা, তুমরা ইনো দৌড়িলায় কেনে?" বইয়া উয়া হুডা লাগছইন, হেরানি অইছে, জিগাইন, "তুমরা দৌড়িলায় কেনে?" বুলে, "ইয়া রাসূলুল্লাহ, কইতাম পারতাম নায়, আল্লায় আর আল্লার রসুলে জানইন।" বুলে, "তুমরা দৌড়িলায় কিতার লাগি?" বুলে, "দৌড়িছি অউ কারণে, আল্লার রসুলে দৌড়রা দেখিয়া মুইও দৌড়িছি।" বুলে, "হাছা নি?" বুলে, "তুমরা ইতা কইতায় পারতায় নায়, আমার চকুর পর্দারে আল্লায় খুলি দিছইন। আসমান তনে দেখি বৃষ্টির ঝড়ি যেলা পড়ের অলা গজবর ঝড়ি আইয়া, অউ আমরার আগেদি এক বেটা মানুষ আর বেটি মানুষ গফ করি করি রওয়ানা দিছইন, অতার উপরে বৃষ্টির ঝড়ির লাখান আল্লার গজবর ঝড়ি পড়ের। চাইয়া দেখি ই গজবর ঝড়ি যুদি পড়ে, তা অইলে আমরা ই লানত তনে বাঁচতাম পারতাম নায়। সাহাবায়ে কেরাম আর রাহমাতুল্লিল আলামিনর রেহাই নাই। এরলাগি আমি ফাতারে দৌড়িছি আল্লার গজব তনে, আল্লায় আমরারে ফানা দিতো করিয়া।" আইজ সমাজর মাঝে কি গুলাটে কারবার চলছে, বেটিন্তে বেটিন্তে মাইর করি রাখিতো না। বেটিন্তে বেটিন্তে দুগুদি দেখতা পারইন না, হড়ি দেখতা পারইন না, বউ দেখতা পারইন না, বাউর দেখতা পারইন না, দেওর দেখতা পারইন না, হাত বেড়াইন্তর লগে ধরউক্কা, ষড়যন্ত্র করিয়া ধরউক্কা, বিভিন্ন নমুনার ধরউক্কা, বিপদাপন্ন সমাজরে গুলাটে করি ফেলার। ইলা সমাজর মাঝে ইতা আছইন নি না নাই? ই খাসলতর কুনু মহিলা যুদি শবে বরাতর রাইত উল্টা বাজু দিয়া আল্লার দরবারো দোয়া করইন, লা তুকবালু দোয়া, তান দোয়া শবে বরাতর রাইত কবুল হবে না। বুঝাইতাম পারছি নি সাব অকল? আর যুদি নেককার মহিলা থাকে, অউ এরলাগি আপনার চাইয়া আনতে সময় দেখি দেখি আপনে আনতা। দুনিয়ার জমিনো বিয়ার মামলত অইলো, আল্লার রসুলে কইন, "আবসির ফাইন্নাহু আহরা", তুমরা দেখি মামলত করো। পয়লা কিতা দেখতা মামলত করতে গেলে? পয়লা গিয়া দেখতা, তুমরা দেখি দেখি মামলত করো। আল্লার রসুলে জানাইন, বুলে, "কিতা দেখিয়া মামলত করতাম ইয়া রাসূলুল্লাহ?" বুলে, "তুমরা দেখি হুনি কুটুমিতা বহাল করো।" পয়লা দেখতা কিতা? পয়লা গিয়া দেখতা মালিহা, এরার ধন সম্পদ আছে না নাই। ওয়া জামালিহা, এরা সুন্দর মুন্দর আছে না নাই। ওয়া দিনিহা, এরার মাঝে ধর্ম আল্লার দিন আছে না নাই, অখান দেখতা। মা, ইগুর টেকা পয়সা দেখছইন, ইগুর খাসলত দেখছইন না, গিয়া আনলাইছইন বেটি। কিওর নমাজ আর কিওর কিতা। এর বাদে শেষ পর্যন্ত ইগে ধরউক্কা ই খিয়ালও নাই। আর এক মহিলা আছে, অউ চাইর গুণ তার মাঝে আছে, ওয়াক্ত মোতাবেক নমাজ পড়ে, জামাই একবারে গরিব ভিখারি। ফজরর নমাজ পড়ে, ফা আলাইকা বিজাতিদ দিন, নমাজর লাগি বেহুশ বেকরার। ফজরর নমাজ পড়ি আল্লার দরবারো আত উঠাইয়া দোয়া করে, "রাব্বানা আতিনা ফিদ দুনিয়া হাসানাতান ওয়া ফিল আখিরাতি হাসানাতান ওয়া কিনা আযাবান নার।" আল্লাহ, দুনিয়ার এবং আখেরাতর যত বালাই আছে, আমরারে অতা দেও না নে। আর ওয়াকিনা আযাবান নার, আমার ঘরজনারে, আমরার পরিবারর মানষর ঘরজনারে তুমি দুজখর আগুইন তনে রক্ষা করো। অউ কথাখান কইয়া যুদি 40 ওয়াক্তর নমাজ পড়ি ই মহিলায় দোয়া করে, ই বাড়িত ওয়াতারজুকু মান তাশাউ বিগাইরি হিসাব, আল্লায় রিজেকর কুড়ুল্লা দিয়া তারার বাড়ি সম্পদ, ধন, মান, ইজ্জতরে আল্লায় পৌঁছাই লইবা। ইটা অইলো ই মহিলার নেককার দোয়ার বিনিময়ে। বুলে কেনে, "আল মারআতু সালিহাতুন খায়রুম মিন আলফি রাজুলিন গায়রি আমালিন সালিহিন।" অউ নেককার মহিলার নেক আমলর বিনিময়ে ই বাড়ির মানুষ নেককার, ইমানদার, সম্পদশালী অইযিবো। এরলাগি আল্লার রসুলে ফরমাইন, বিয়া শাদী অইতে গেলে তুমরা ফা আলাইকা বিজাতিদ দিন, তুমরা যার বাড়িত ধর্ম আছে, দিন আছে, নমাজি আছে, অউ পরিবারো তুমরা মামলত করো। পড়ুক্কা সুবহানাল্লাহ। আমি বুঝাইতাম পারছি নি আপনারারে? আল্লায় আমরারে কবুল করতো। পয়লা নম্বর শর্ত অইয়া দাঁড়াইলো, শবে বরাতর রাইত সব মানষরে আল্লায় মাফ করি দিবা। মাফ করি দিতা নায় কেরারে? লুভি, হিংসাকুর। তে হিংসায় মানষর কিলা কিতা করে? হিংসায়, হিংসাকুর। এর বাদর ফাংশন অইলো, হিংসা শেষ করার বাদখানো লুভ হিংসা বাদ দিয়া, লুভ হিংসা বাদ দেওয়ার বাদে আরোকটা মানুষর মাঝে রইগেছেগি সবচেয়ে মারাত্মক একটা ধরউক্কা দুর্বলতা, মানষে মানষর লগে জুলুম করে। পড়ুক্কা আস্তাগফিরুল্লাহ। জুলুমকার মানুষ আছে নি? এগুদি আরগু লাগানি, ইটার নাম জুলুম। আর জুলমু জুলুমাতুন ইয়াউমাল কিয়ামা। কাইল হাশরর ময়দানো যে সময় হিসাব নিকাশ অওয়ার বাদে আল্লায় ফুলসিরাতর ফুল ফাড়ি দিবার লাগি কইবা, "যাও, ফাড়ি দেও।" ফুলসিরাতর ফুল ইখান কেমনলা? জি, ফুলসিরাতর ফুল ইখান কেমনলা? ইটা চুল থাকি আরো 70 গুণ বারিক। মাথার চুল তনে 70 গুণ বারিক অইলো গিয়া আপনার ফুলসিরাতর ফুল। অফার তনে হফারর দৌড় অইলো, ফুলসিরাতর ফুলর অফার তনে হফারর দৌড় অইলো, একটা দৌড়াল ঘুড়ায় দিনে রাইতে 30,000 বছর অমুড় তনে হমুড়ো গিয়া আটিয়া যেন যাইবো অতখান। তলে অইলো সাগর। يطوفون بينها وبين حميم آن فبأي آلاء ربكما تكذبان। বুলে, অউ যে তলে আছে, তলে অইলো গি ধরউক্কা সাগর। যেদিন আল্লায় পৃথিবী পয়দা করছইন, এদিন তনে অউ সাগরর পানিরে খালি উতরাইতে আছে। তে উতরাইনি আরম্ভ অইছে, অউ উতরাইল পানির মাঝে ফুলসিরাতর ফুলো আল্লায় অর্ডার দিবা, "وإن منكم إلا واردها كان على ربك حتما مقضيا।" পড়উক্কা সুবহানাল্লাহ। হকলরে আল্লায় কইবা, "যাও বা ফুলসিরাত ফাড়ি দিয়া।" তে ফুলসিরাত ফাড়ি দি যাওয়ার সময় তো আমরা উঠি গেলাম গি, ফুলসিরাতো যাইতাম গি। ই টাইমে ফিসলিয়া পড়ি গেলাম। পড়ার বাদখানো তো পড়ি গেলাম গি হউ পানিত। কুরে কাটি কাটি ফালাইবো তলে। ইনর মাঝে যাওয়ার বাদে আল্লার নির্দেশ অইবো, "لا يموت فيها ولا يحيا।" তুমি মরিও না, বাঁচিও না, খালি কান্দো সাজা পাও। তে এই যে জ্বালা আরম্ভ অইবো, ইনো মরা নাই, বাঁচা নাই, দীর্ঘ দিনর লাগি ই পানির মাঝে উঠো, বও, এই করো, সাজা পাও, এই সমস্ত জিনিস হাজার হাজার বছর পর্যন্ত ই কষ্ট আমার শরীরো অইবো। তে তো আমার লাগি আজাব। ই আজাব দূর অওয়ার ভয়ে যে মানষে ফুলসিরাতর ফুলো উঠবার চিন্তা করিয়া যে মানষে জুলুম করা তনে বিরত রইছে, আমার আল্লায় ফরমাইন, অউ মানষরে আল্লায় জানাইন, "ذلك الفوز الكبير", এরাই সুমহান সফলতার অধিকারী। পড়উক্কা সুবহানাল্লাহ। এখন আউক্কা জুলুমে কিতা করে? আপনে যুদি বালা এক কাম করিয়া যাইন দুনিয়াত, তে আপনার তিন সিঁড়ি তনে সাত সিঁড়ি উপকৃত অইবো। বুলে কেনে? ইনো এক হাদিস শরীফ আছে। হাদিস শরীফর রেওয়ায়াত অইলো, হাদিস শরীফর মাঝে এমন ভাষ্য অইলো যে বালা কাম করলে ফায়দা অয় কতখান, ফায়দা ইনো উল্লেখ করছইন। নবী হজরত মুসা আলাইহিস সালাম আর ইদিকে রওয়ানা দিলাইছইন। মুসা আলাইহিস সালামে কইছইন, "ই যুগর মাঝে আমার থাকি বড় কুনু আলিম আছইন নি?" আল্লায় কইলা, "আছইন।" বুলে, "কে?" বুলে, "তুমি যাও, গিয়া দেখবায়, অনো খিজির আলাইহিস সালাম একজন সাগরর মাঝখানো কুনাত নিরাই পড়ি রইছইন, ইনো সবুজ এক কাপড় গাত দিয়া, সবুজ মখমলর চাদরর উপরে, পানির উপরে চাদর বিছাইয়া তাইন অনো পানির উপরে আছইন।" পড়উক্কা সুবহানাল্লাহ। যেমনে ই মাত কথা অইলো, মুসা আলাইহিস সালামে লইয়া গেছইন মাছ এগু বিরান করিয়া এক বেগো, তান লগে আছিল খাদিম একজন। তে বেগো লইয়া গেছইন অমুক জাগাত যাইবায়, যেন গিয়া মাছ অকটা জিত্তা, বিরান মাছ জিত্তা অইয়া যেবলা সাগরেদি যেবায় পড়বো, অউ জাগাত গিয়া আমার দুস্তরে পাইবায়। যখন গেছইন বিরান মাছ লইয়া, যাই হোক, মাছ গেছে গিয়া, পেটো লাগছে ভুক, বাদে জিগাইলা, "আমার মাছ ইগু কিতা অইলো?" বুলে, "ওবায় দুরল ধরিয়া গেছে গি পানি বায়।" উফ, হন্তনে আবার ফিরিয়া আইলা, আইয়া অউ জাগাত পাইলা খিজির আলাইহিস সালামরে। পাইয়া জিগাইলা, "আপনার লগে আমি যাইতাম।" অতা তো ওয়াজ করবার পরিবেশ নি ইতা। এতে বুঝা গেল, ই এলাকার ওয়াজর পরিবেশ না, ইতা বেত্তমিজর পরিবেশ। ইতা ফুটিত চিনা যায় কুন গাঁওর, কুন খাসলতর, কুন মানুষ। আপনারা ইতা আমরা বুঝবায় না নি? দুরূদ শরীফ পড়উক্কা, صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم। ওয়াজর মহফিলো মানষে চুপে চাপে মাতে, মাইকর আওয়াজ আইতো না। তারা বইয়া গফ করে সড়কর ফেটনা। আল্লায় হেদায়েত করউক মানষরে। আরো কতদিন বাদে আল্লার হুকুম অইবো, মানষে দেখবা ওয়াজ নসিহত কররা। ওয়াজ ইতা একটা ফ্যাশন অইযিবো আরো কতদিন বাদে। মানুষ হেদায়েতো আইতো নায়। আমরা তো কুরআন শরীফ, হাদিস শরীফ দি করাম, মানষর কিনার লর না। যুদি জামকিল অইতো পারে, গিয়ে গান গায়, ফালায়, নাচায়, আত উড়াইয়া কয়, "না, বেটায় খেছি অলাইছে।" আমি যেলা আয়াত পড়িয়ার তার বাপে নি দিবো অখান কইতো, না একটা তফসির করতো আগে দিবো। ইতাত মানষর আইতো নায়, বালা পথে মানুষ ধরউক্কা আইতো নায়, থাকবো খালি সব সময় ধরউক্কা হকলতা অইযিবো ফ্যাশন, আর মানষর ইমান নষ্ট অইযিবোগি, মানুষ বেইমান অইবা, ওয়াজ হুনি হুনি। আল্লার দরবারো শুকরিয়া আদায় করউক্কা। মুসা আলাইহিস সালাম হউ জেগাত গেছইন, যাওয়ার বাদে কইন, "আমি আপনার লগি অইতাম।" বুলে, "হাছাউ দিতায় নি?" বুলে, "অয়।" বুলে, "তুমি লগি অইয়া যারতায় পারবায় নি বা?" বুলে, "না, আমি যাইতাম।" কতগুনি দূরই গেলা, খিজির আলাইহিস সালাম গিয়াউ দেখইন, গাঙ্গর ওপার তনে ওপারে নৌকা আছে। নৌকার ওপার তনে ওপারে পাড়ি দিয়া যাইতা। গিয়া চাইয়া দেখইন বেটা নাওও উঠিলা, বেটায় মিনতি মানতি করি নাওও তুললো। আর যাইতে সময় বেটার নোয়া নাওখানরে তান আতো যে আশা আছিল, লাঠি দি তুক্কা মারি খানা করিছইন, পানিয়ে ডুবি গেছেগি। মুসা আলাইহিস সালামে কইন, "ইতা কিতা করলা আপনে?" কইলা, "কইলাম নু আমার লগে গেলে তুমি ইতা তুমি বুঝতায় নায়, আর তুমি আমার লগ লইছো ভাই।" বুলে, "তে আর আমি আর মাততাম নায়।" আরো কতগুনি দূরই গেলা, নাও তো খানা অইগেলোগি, পানিয়ে ভরি গেলোগি, বেটার ইখান খানা। আরো কতগুনি দূরই গিয়া দেখইন হুরু হুরু হুরুতায় খেড় খেলরা। অউ খেড় খেলরা হুরুতার অনো গেছইন, যাওয়ার বাদ খানো এগু বই রইছে নিরাই খেড়ুর খেলার। এ হুরুতারে গিয়া লাঠি দি যেমনে বাড়ি মারছইন, ইগুর মাথার ঠালি ইগু উড়াই ফালাইছে। জানে মারি ফালাইছে। কইন, "ইয়া মাবুদ, ইতা করলা কিতা আপনে?" বুলে, "আমি নু কইলাম আমার লগে যাইতায় না।" বুলে, "আচ্ছা।" আরো কতগুনি দূরই গেছইন, যাওয়ার বাদ খানো গিয়া দেখা যায়, ইখান তো সারা শেষ। এক গাউত গি উঠিছইন, উঠার বাদে সারা গাউত গি হামাইছইন, হামানির বাদ খানো আস্তা গাউ আটিলা, এক ফুটা পানি খাবায় না মানষে, আরো তারারে লইয়া ক্রিটিসাইজ করে। অউ টাইমে নির্দেশ অইলো, চলো, একটা গাছ দেওয়ার আছে, অনো দেওয়ারর চাইরো কান্দা, আমরা দুইও নবীয়ে এখন কাম করতাম। কইন, "ইতা কিতা?" কইন, "ই যে গাউত।" বুখারী শরীফর হাদিস অইলো, ই গাউর নাম আছিল কারিয়াতুল বখিলে, রেজিল পাড়া। বুঝছইন নি? ই গাউর নাম বুখারী শরীফর দলিল অনুযায়ী কুন নাম? রেজিল পাড়া। তে রেজিল পাড়াত গেলাম, যুদি কুনু নমুনার কুনু ব্যবহার, ই সমস্ত বালা জিনিস পাইলাম না, আমরা কিওর কাম করতাম? বুলে, "রে বা, কাম করা লাগবো, তুমি তাইন অনো থাকা লাগবো।" অউ গেলাগি কামো। দুইও নবীয়ে কাম করলা দেওয়ারর। দূরই গিয়া কইলা, "ইনো অমলা করাইলা, কারণটা কিতা?" বুলে, "হুনো, এখন জবান লগ লইতে ইতাম নায়। পয়লা নম্বর জিনিস অইলো যে নৌকাউলি যে মানুষ আছিল, অউ বেটায় নৌকায়।" তার বাদ এখন অনউ থাকি যাও। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহ। বালা কুনু কাম করলে তার সাত সিঁড়ি উপকার অইবো। আর যুদি মন্দ কুনু কাম কেউ করি থইয়া যায়, তার সাত সিঁড়ি তনে 14 সিঁড়িরে আল্লায় জমিনো জ্বালাই জ্বালাইয়া নিবো। আল্লায় আমরারে হেদায়ত নসিব করউক। আর দোয়া একটা করিলাই, ইনো তো আমরার আজান অইবো, সেই হিসাবে অনো জমাত অইবো। সাল্লাল্লাহু আলা সাইয়্যিদিনা।